자, 오늘은 경기도 부천의 테크노파크에 와 있습니다. 2단지에 단지를 생각해서 7층에 제품을 시공하러 왔습니다. 현장으로 올라가 보겠습니다. 자, 당겨. 하나, 둘, 서야. 자, 하나, 둘, 서야. 자, 하나, 둘, 서야. 잠깐만. 한 번 더, 하나, 둘. 자, 드레인 좀 당겨, 드레인. 드레인만 당겨봐. 더. 좀 더. 드레인만. 드레인만. 오케이, 됐어. 됐다.
네, 전기 올릴게요. 전기 들어갔습니다. 완료가 된 것 같습니다. 네, 설치 완료됐습니다.